ఎంబీబీఎస్ స్పెషల్ గౌరిపల్లి పాఠశాల ప్రభుత్వ బడి పిలుస్తోంది. ఎంబీబీఎస్ స్పెషల్ గౌరిపల్లి పాఠశాల ఆత్మీయ సమావేశానికి సిద్ధమైంది. ప్రభుత్వం వారు అందిస్తున్నటువంటి రుచికరమైనటువంటి భోజనంతో ఈరోజు మా పాఠశాల మెగా పేరెంట్స్ మీటింగ్కి సిద్ధం కావడం జరిగింది. ఆకర్షణీయమైనటువంటి బహుమతులు, మంచి అల్పాహారాలు, అదేవిధంగా ఈ పక్కకు రండమ్మ, ప్రభుత్వం వారు కల్పించినటువంటి స్పోర్ట్ కిట్స్, అదే టరల్ కిట్స్, జాదు పితారా కిట్స్, అదేవిధంగా లైబ్రరీ బుక్స్, ప్రభుత్వం వారు అందిస్తున్నటువంటి యూనిఫామ్స్, బ్యాగ్స్, నోట్బుక్స్, రుచికరమైనటువంటి చిక్కీలు మరియు రాగిజావ, మధ్యాహ్న భోజన పథకంలో వాడుతున్నటువంటి సన్నబియ్యం, ప్రభుత్వం వారు అందిస్తున్నటువంటి వారంలో 5 రోజుల కోడిగుడ్లు, పచ్చని తోరణాలతో సిద్ధమైనటువంటి మా పాఠశాల